ล่าสุดธิดาลาวลูกสาวของพ่อพ่อแม่แม่แสดงอาการออกมาอย่างชัดเจน งานนี้จะอยู่ตลอดฮอดฝั่ง 2 อาทิตย์หรือบ่ คลิปนี้มีคำตอบ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปติดตามการกลับไปอยู่บ้านอยู่เฮือนอยู่ซองของน้องธิดาลาว กลับบ้านครั้งนี้โดยที่บ่มีพ่อภูแม่เพิ่งไปนำ ไผก็ว่าน้องจะอยู่ได้ฮอดอยู่ดอกว่า แต่ว่าพ่อภูแม่เพิ่งก็ยังบ่อยากเชื่อ ก็ย้านว่าตาหวังยายรุ่นหลายกว่าสิคิดฮอดหลานเนาะ มื้อวานนี้น้องธิดาลาวก็บ่ได้แสดงอาการออกมาว่าเพิ่นมีอาการเศร้าซึม คิดฮอดทางบ้านสารคามแต่อย่างใด แต่ปรากฏว่านอนผ่านไปเพียงแต่ค่ำคืนเดียว ล่าสุดตอนสวยของมื้อนี้ เห็นคลิปหนึ่งที่ออกมาจากช่องเจ้ลอย ซึ่งเป็นช่องของน้องธิดาลาวอีกช่องหนึ่งหั่นละ เห็นคลิปออกมาแล้ว ต้นคลิปบ่สามบ่สี่ ธิดาลาวบอกว่าคิดฮอดพ่อคิดฮอดแม่ เริ่มมีอาการคิดฮอดแล้ว ห้วย คันเป็นแบบนี้ยังอีก 15 มื้อ 14 15 มื้อ น้องธิดาลาวจะอดทนอยู่ฮอดมื้อนั้นหรือบ่ ท่านผู้ชม คันกรณีว่าน้องบ่สามารถทนฮอดมื้อนั้นแล้ว จะมีทางแก้ไขคือแนวใด อันที่หนึ่ง ให้ยายรุ่นตาหวังข้ามลาวมาอยู่พี้นำ มาอยู่สองสามคืนแล้วก็กลับไปนอนพุ้นสองสามคืนแล้วก็กลับมา เฮ็ดแบบนี้เอาบ่ อันที่สอง ให้น้องธิดาลาวข้ามฝั่งไปพุ้นกับแม่ ไปนอนพุ้นสองสามคืน แล้วก็กลับมาฝั่งลาวสองสามคืน เฮ็ดแบบนี้บ่ มันก็มีทางเลือกอยู่สองอย่างนี่แหละ หรือว่าทางเลือกทางที่สาม อาจจะบ่ให้น้องธิดาลาวอยู่ทางโพนยานาง เข้าไปนอนกับแม่เตือนอยู่โรงงานน้ำก้อน พอจะได้จับหั่นซ่วยนี่โรงงานน้ำก้อน เพื่อเฮ็ดให้น้องลืมไปเพลิดเพลินใจไป มันก็สิมีสองสามทางนี่แหละ ท่านผู้ชม FC แฟนคลับ ในเมื่อคันน้องแสดงอาการแบบนี้ ข้อยคิดว่าเผลอๆ มื้อแลงนี่อาจจะได้เห็นน้ำตา หรือบ่ซั้นก็มื้ออื่นนี่อาจจะได้เห็นน้ำตาสาวน้อยธิดาลาวตกก็เป็นไปได้ ท่านผู้ชม มื้อวานนี่ตกตอนแลงมาเพิ่นก็ไลฟ์สดกับแม่เฒ่าเพิ่นอยู่เด้ ไลฟ์สดกับแม่เฒ่า ไลฟ์สดกับน้องชายของเพิ่นหั่นแหละ ท่านผู้ชม FC แฟนคลับ ตกมามื้อเช้านี่ฮู้บ่ ธิดาลาวเก่ง เก่งแนวหนึ่งใด ฮู้สึกคิดหาพ่อคิดหาแม่ คันสินั่งลิ้นอยู่กับเฮือนกับแม่เฒ่า ก็คงจะน้ำตาแตกน้ำตาไหล นางก็คิดออกได้ทันที เอิ้นหมู่เพื่อนพรรคพวกอยู่ทางบ้าน มาลิ้นเฮือนน้อยกัน มาลิ้นขายของกัน มันจึงเฮ็ดให้ธิดาลาวฮู้สึกว่าสบายใจขึ้น ฮู้สึกลืมพ่อลืมแม่ไปชั่วขณะ คันว่าบ่เฮ็ดแบบนี้ ข้อยเชื่อว่าน้ำตาแตกตั้งแต่ตอนเช้าพุ้นแล้ว แต่นางเป็นคนฉลาด เป็นคนฉลาดไหวพริบดี วิธีทางแก้ไขบ่ให้คิดฮอดพ่อฮอดแม่ เอิ้นหมู่เพื่อนมาลิ้นอยู่หน้าเฮือน บ้านข้อยเอิ้นว่าลิ้นเฮือนน้อย ทางภาคอื่นเขาก็จะเอิ้นว่าลิ้นขายของ ภาษาไทยเขาก็เอิ้นลิ้นขายของ เบิ่งแม่มีสี่ห้าคนนำกัน หลังจากนั้นก็ให้หมู่พรรคพวกฮ้องเพลงหอบฝันข้ามโขง ซึ่งเป็นภาพบรรยากาศที่ข้อยเห็นแล้วข้อยรู้สึกสงสารธิดาลาวหลาย แต่ว่าสงสารก็เฮ็ดแนวใด ให้น้องอดมื้อนี้อดมื้ออื่น ข้อยว่าบ่เกิน 3-4 มื้อ น้องก็คงจะอดทนอยู่ได้ อันนี้มันเป็นช่วงหัวเลี้ยวหัวต่อ ช่วงมันกระชั้นชิด หาก็ได้แต่คืนเดียว แม้กระทั่งเฮาผู้ใหญ่เฮาก็ยังคิดฮอดนะ คันเฮามีครอบมีครัวน่ะ ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปภาพบรรยากาศจากปากน้องธิดาลาว ว่าคิดฮอดพ่อฮอดแม่แท้หรือบ่ ไปชมคลิปนี้นำกันเลย ไม่มีแนวเฮ็ด เริ่มจะคิดถึงพ่อถึงแม่แล้วนะคะ ก็เลยมาชวนเด็กน้อยนะคะ ขายของ เดี๋ยวเราจะมาสัมภาษณ์ทีละคนทีละคนนะคะ สวัสดีค่ะ ชื่อหยังคะ เอาใหม่ เอาใหม่ กิม กิม ชื่ออีหยังก็ค่ะ ชื่อกิม ค่ะ อันนี้ชื่อหยังคะ ชื่อเข็ม อันนี้ชื่อหยังคะ ชื่อกด กด อันนี้ชื่อหยังคะ ชื่อไพ่ ฮะ ชื่อไพ่ โอ้ ชื่อไพ่ อันนี้ขายอีหยังคะเนี่ย ปลาหมึก เว้าดังๆ เว้าดังๆ บ่ได้ยิน ปลาหมึก ปลาหมึกว่าสิ ปลาหมึกคืออะไรคะนี้ ปลาหมึกแห้งนะคะ น้องธิดาลาวก็คิดฮอดพ่อค่ะ บ่ฮู้ว่าสิเฮ็ดหยังดีนะคะ ก็เลยมีน้องๆ ค่ะอยู่ที่โรงเรียนนะคะ บ้านโพนยานาง ลงมาเล่นนำ ก็เลยชวนขายของนะคะ พอให้หายคิดฮอดพ่อ อันนี้อีหยังคะนี่ ขายอีหยังคะนี่ ปลาหมึกแห้ง ฮะ ปลาหมึกแห้ง มันคือมีปลาหมึกสองอันซั่น อันนี้อีหยังคะนี่ กุ้งตัวนี้ อันนี้กุ้งบ่ โอ้ ขายดีๆ เด้อนี่ อันนี้ขายอีหยังคะเนี่ย ขายผัก อันนี้ผักอีหยังคะ ผักบุ้ง อันนี้เด้ ใบยะนาง ใบยานาง อันนี้เด้ ผักขะแยง โอ้ จินตนาการสูงแฮงนะคะเด็กน้อย ส่วนมาถึงคนนี้นะคะ ขายอีหยังคะนี่ โอ้ อันนี้ร้านขายครีม เครื่องประดับ โอ้ ปาด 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 ปาดติโท อันนี้ขายอีหยังคะนี่ ครีม อันนี้เด้ ครีม อันนี้เด้นี่ อ่ะ จับขึ้นมาให้เบิ่งดู จับขึ้นมาให้เบิ่งดู จับสองมือเด้อ เยื่องสองมือ โอ้โห อันนี้คือเป็นตั้งแต่สมัยเด็กๆ เลยนะคะ น้องธิดาลาวเชื่อว่าพ่อๆ แม่ๆ นะคะ หรือว่าทุกคนอาจจะเคยเล่นนะคะ แล้วก็เคยทำนะคะ เอาใบหนาด เห็นแล้วหรือยัง FC แฟนคลับ พ่อๆ แม่ๆ ของน้องธิดาลาว บ่ว่าจะอยู่ใกล้อยู่ไกล อยู่ทั้งฝั่งไทยฝั่งลาว อยู่ทั้งสหรัฐอเมริกา แคนาดา ฝรั่งเศส ก็แล้วแต่ คันถ้าพวกเจ้าพัดผ่านมาเห็นคลิปนี้ ก็ให้พวกเจ้าส่งกำลังแฮงใจไปให้น้องธิดาลาวแด่ หลายคนก็อาจจะเห็น หลายคนก็ยังบ่เห็น เพราะว่าคือข้อยก็ยังถือว่าเห็นช่องเจ๊ลอยนี่หาก็เห็นครั้งแรกเด้ ที่ผ่านมาข้อยก็ติดตามว่าธิดาลาว ศรีวิไล ช่องนั้นพุ้นน่ะ บัดมามื้อนี้เห็นคลิปวิดีโอโผล่ขึ้นมาช่องใหม่ ช่องเจ๊ลอย แต่ว่าข้อยไปติดตามมื้อใด ข้อยก็จำบ่ได้แล้ว เห็นเล็ดลอดออกมา โอ้ย เบิ่งแล้วข้อยก็รู้สึกสงสารแฮง สงสาร เห็นอกเห็นใจ จะเฮ็ดแนวใดจะให้น้องผ่านผ่าอุปสรรค 2 อาทิตย์นี้ไปได้ พวกเจ้ามาช่วยข้อยคิดแหน่ เอา พวกเจ้าสิว่าแนวใด พวกเจ้าจักคิดแนวใด FC แฟนคลับธิดาลาว สำหรับพ่อกับแม่นี่ไปพุ้นแทนที่จะมีความสุข ก็คงจะบ่มีความสุขดอก ใจหนึ่งก็คิดฮอดลูก ก็มาสอดส่องลูกตลอดเวลา ใจหนึ่งก็สิเฮ็ดเกียมไปเผยแพร่วัฒนธรรม เกียมงานคอนเสิร์ต จักสิเฮ็ดแนวใด ไปหน้าพะวงหลัง ข้อยเชื่อว่าพ่อภูแม่เพิ่งก็เป็นคือข้อยคิดนี่แหละ แน่นอน เขาเจ้าต้องไปหน้าพะวงหลังแน่นอน โอ้ย ท่านผู้ชมเอ้ย ก็ขอภาวนาให้น้องธิดาลาวอยู่มื้อนี้มื้ออื่น แล้วก็ให้น้องปรับโตปรับสภาพ อยู่ได้ตลอดฮอดฝั่ง 2 อาทิตย์ จนให้พ่อกลับคืนมาฮับด้วยตนเองสาเถิด ท่านผู้ชม FC แฟนคลับ บ่อยากให้น้อง บ่อยากเห็นน้ำตาน้องแตก ท่านผู้ชม ขอส่งกำลังแฮงใจในคลิปนี้ไปให้ครอบครัวศรีวิไล โดยเฉพาะตัวน้องธิดาลาว ให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ใผอยากส่งกำลังแฮงใจ คอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้จากลาท่านผู้ชมเพียงส่ำนี้ สบายดี